뭐? 쪽쪽이? 맘맘마 쪽쪽이? 짜라고 이거 이불 닦아주네. 안 먹어? 오늘 건 됐어. 오늘 일단은 오늘 똥 3번 싸고. 그렇게 할 건데 나 지금 한테 왜 그렇게 할까? 이거 좀 봐. 나 이렇게 할 건데 할머니 빨치들 옮겨. 아이고 그렇게 할 건데. 아이고 나 그렇게 할 거야. 빨리 옮겨줘. 빨리 옮겨줘. 나 그렇게 할 거야. 어떻게 할까? 말을 따. 에이짜 잘했네. 아 있지. 발 거기 올려놓고. 뿌뿌뿌 아파요. 깍깍깍 깍깍깍 아파요. 봐. 영감이 잘 잤어? 참 잘 잤구나 너. 양? 소고기 먹고 싶을 때 여기 와야 돼. 냉면? 응? 냉면? 소고기에. 이거 먹어? 어이구 애기. 시 아닌 온다 있을 것 같아. 오늘 건 됐어. 일단은 오늘 똥 3번 싸고. 왜요? 오늘 누구 생일이에요 로아야? 아빠? 아빠 생일 축하해요? 이거 뭐지? 우와 로아가 좋아하는 촛불이지? 우와 이쁘다. 어이구 안 꺼지는 거야 왜?
웃는 거 보라. 정부를 올해 경제 기조로 내세운 중국은 경제 성장률을 지난해보다 낮은 5% 수준으로 제시할 것이란 전망이 우세합니다. 공동부유를 내세우며 빅테크 규제를 강화했던 큰 틀은 유지하면서도 속도 조절에 나설 것이란 분석도 나오고 있습니다. 공동부유에 대한 국민의 기대와 안정적 경제 성장이라는 두 마리 토끼를 잡기 위해서입니다. 需求收缩，供给冲击，地区转 꾸까